ওগুলো অনলাইন করে, আমি বুঝি। তুই খালি ও মিলছর উবার থাকি। তুই খালি কই যদি তুমি আমার নাম আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আমরাও বহুত ভালা আছি। আজকে আমরা আইছি আমার বন্ধুর বাড়িত, অউ আপনারা দেখরা, অউ আমার পিছে বওয়াত তাহিরর ঘরো। তো আইয়া শুটিং করছি, প্রায় শেষ অওয়ার পথে শুটিং। আর ইখানো মানে খুব একটা ভালা একটা রেসপন্সও মিলের। সব আছইন ঘরো বওয়াত, উপরে ফ্যান নাই, কারেন্ট নাই, ওটার লাগি ইনভার্টার লো। আর আমি এখন মানে সবও আছইন প্রায় বওয়াত, আমরার কিছু গফ চলের এখন। আর এখন আমি ফার্স্টে আমি অনুরোধ করি আমরা, আমার তাহির বন্ধু যে, হে কিচ্ছু কইবো আমরার ভিডিও ব্যাপারে। বরাক কণ্ঠর নাটকগুলা দেখলে খুব ভালা লাগে। আজকে এখানে শুটিংও আইছো, আমারও ভালা লাগে। আর আপনারার নাটকগুলার মধ্যে সমাজর বিভিন্ন প্র্যাকটিক্যাল ঘটনাগুলারে তুলিয়া ধরইন এবং এটারে মানুষরে এটা থেকে ইন্সপায়ার অইয়া বিভিন্ন ধরনের অঘটন থাকি বা বিভিন্ন ধরনের সামাজিক মেসেজ যেগুলা যায়, এটার লাগিয়া বরাক কণ্ঠ ফ্যামিলিরে আমি ধন্যবাদ জানাই এই ধরনের নাটক বানানির লাগিয়া। আর ধন্যবাদ জানাইয়ার তাহির আহমদরে, আজকে যেন তানর বাড়িত আমরারে শুটিং করার ব্যবস্থা করছইন, তার লাগিয়া বরাক কণ্ঠ পরিবারর পক্ষ থাকি অশেষ ধন্যবাদ। আর বর্তমানে এখন আমরার গ্রুপর সবচেয়ে ইয়ং একজন মানুষ আছইন, তানর গেছে আমি ক্যামেরা লইয়া যাইয়ার, তাইন কিচ্ছু কইবা আপনাইনতরে। দেখি, ঘুমোই নেই আর তুমি। ওই। কখনো কিচ্ছু। খুব কষ্ট লাগের আইজ। আসসালামু আলাইকুম। নাটক আজকে ফিনিশিং দিলাইতাম, বুঝছইন নি? 2-3 দিন করিয়ার। আর হেরান অইতে অইতে ঘুমাই গেছি, তালু বার করিলিছি, কিতা তোমার? চুল নাই, বুঝছইন নি? এর লাগি বেশ তালু দেখাই না মানষরে। আর আপনারা খাস করি আপনারা দেখবা। তো খেয়াল করিয়া সাবস্ক্রাইব করবা, শেয়ার করবা, অন্যরেও দেখার সুযোগ করি দিবা। বুঝছইন নি? খুব হেরান লাগছে, ঘুমাইছি দেখছইন নি? আর আমরার সাদ ভাই যেইটা বিয়াইর বাড়ি যা কষ্ট করি লইয়া দিছে পাঞ্জাবি, ইটা পয়সা কড়ির অভাব নাই। তে তাইন যেইটা বিয়াইর বাড়ি এখন তাইন কিচ্ছু কইবা সাদ চাই। আসসালামু আলাইকুম, আমার নাম সাদ। মাতিলে বালা, না মাতিলে খুব বাদ, ইগাঁও সাদ। ও ইফজালে বড় বড় কারবার করি আমারে পাঞ্জাবি লইয়া দিছে, বিটাও লইয়া দিছে, সব কিছু এ পারে। বুঝ পারছইন নি? কুনু কিছুর বাকি নাই, এ পারে সবটা। আর আশা করি নাটক বালা অইবো, দেখবা। নাটকো যে মেইন কথাগুলা আপনাইনতে বুঝতা পারইন, কমেন্টো জানাইন, ইটাও সুন্দর কথা। ইনশাল্লাহ অতটুকু থাকউক। আর অন্য আমার আবুল ভাইয়ে মাতবা কিছু। বিশেষ করি আজকের কথা অইলো গিয়া, আজকের যে নাটক তৈরি করা অর, একটা অইলো গিয়া আপনার ভিউয়ার্সর হাই ডিমান্ডর উপরে। তো আপনারাও ডিমান্ড করবা, কিতার উপরে নাটক অইতো, ওটার উপরে আমরা বানানির চেষ্টা করমু। আজকেরটা অর ভিউয়ার্সর ডিমান্ডর উপরে। আর ও আব্দুল্লাহ ভাই কিতা কইছলে, কইলো। প্রাইজও আছে, এখান খবর জানো নি? ফার্স্ট ভিউ 60 সপ্তাহ বাদে প্রাইজ দেবো অইবো। First, second, third যে। First, second, third viewers যেইন অইবা, ওখানোর উপরে ডিপেন্ডস করিয়া। আমি পারছি না, আমি করতাম পারছি না, মানে মাথা করে রাখি দিব। অইছে না? দুনিয়ার দিকে 40 জন অইয়া আছে। পারছি না। ইয়ে অইব, ভিউয়ার্সর first, second, third prize থাকবো। ইটাও আপনারা লক্ষ্য করবা। তো আমরা আইজকু এক নতুন জাগাত শুটিং করি আইছি। শুটিং করাও যায় না, মেঘে বাদলিয়ে কিছু বেড়াছেড়া করে, তার লাগি শুটিং করতে খুব কষ্ট হয়। গতিকে আপনারা যারা নাটক দেখইন, আপনারা শেয়ার করবা, যাতে আমরা কষ্ট কামো লাগে। বহুত কষ্ট করি এখন ভিডিও বানানি হয়, সপ্তাহত মেঘ জেঘ থাকে, তা শুটিং ফুটিং সুন্দর করি করা যায় না, হর দিন বহুত কষ্ট করি করা হয়। তো আপনারা সাপোর্ট করবা। আর তো বিশেষ করি অইছে গিয়া Q&A। Q&A-র আজকে আপনাইনতরে কইছলাম যে আপনারা আমরারে প্রশ্ন করতা, তো প্রশ্ন করার ভিডিওটার প্রায় এক সপ্তাহ অইয়া আসছে, এখনো আমরা আনসার দিছি না। তো আপনারারে অখান জিকাইতাম চাইর, আপনারা কিতা প্রশ্ন করা শেষ নি? শেষ অইলে কইবা কমেন্টো। আর আমরা ঈদর বাদে, ঈদর 1-2 দিনকুর ভিতরে আমরা প্রশ্নর উত্তর লইয়া আমরা একটা ভিডিও লইয়া আইমু। তো আপনারা অউ ভিডিওত সব উত্তর পাইবা ইনশাল্লাহ। ভিডিও কমসে কম আমরা আধা ঘন্টা, 1 ঘন্টা বানাইবার চেষ্টা করমু, কারণ দেখছি প্রশ্ন প্রচুর লম্বা লম্বা প্রশ্ন আছে, বহুত বেশ প্রশ্ন আছে, 300-400 প্রশ্ন দেখছি খালি কমেন্টো আইছে, আর তো হোয়াটসঅ্যাপও আছে, পার্সোনাল ফোন করিয়াও কইছইন। আর আরেকটা কথা অইছে কি, আমরা যে কমেন্টর উপরে ডিপেন্ড করি একটা প্রাইজ দিমু, তো দেখছি আপনারা কিছু দরবারদিয়ান করইন কমেন্টো, সো দরবারদিয়ান একটু কম করবা, আর আপনারা ফোকাস করবা যে কে ফার্স্ট, কে সেকেন্ড, কে থার্ড অইতা। সবসময় ফার্স্ট অওয়ার টার্গেট রাখবা, অখানউ আমি কইমু আপনাইনতরে। আর এখন আজকে নাটকর বিষয়ে ডাইরেক্টর সাবে কিছু কউক্কা। নাটকর বিষয়ে বেশ কিছু কওয়ার নাই, আমি বিশেষ করি কথাটা কইমু। নাটক তো আপনারা দেখবা, দেখলে বুঝবা আমরা কিতা বানাইছি না বানাইছি। ব্যাপার অইছে আমরা যেগুলা জাগাত নাটকর শুটিংর লাগি যাই, যে বাড়িত যাই, এরার খুব কষ্ট হয়, খুব পরিশ্রম হয়, আর খুব আন্তরিকতার সহিত আমরারে সহযোগিতা করইন। আমরা এখন পর্যন্ত যত জাগাত গিয়া শুটিং করছি, প্রত্যেক জাগায় নিশ্চয় সবে আমরার নাটকগুলা দেখইন বা আমরার ব্লগ ভিডিও দেখইন, সবরে আমরার অন্তর অন্তঃস্থল থাকি ধন্যবাদ জানাইয়ার। আপনারা অনেক পরিশ্রম করইন আমরা যাওয়ার পরে, মানে অনেক জিনিসর প্রয়োজন পড়ে, কাপড় থাকি লইয়া অনেক সামানরও প্রয়োজন পড়ে, সব কিছু দিয়া আমরারে সাহায্য সহযোগিতা করইন। আমরা মনে করি মানে আমরা নাটক বানাইয়া মানে যতটুকু মানে কষ্ট করি, ওনারাও সেম অতটুকু কষ্ট করইন। আর আপনারা দূরর যারা ভিউয়ার্স আছইন, তাইন তাইন এরার লাগি বিশেষ করি দোয়া করবা। আর সবে মানে কথাটা ইয়ে করবা, আমরা যদি কোনো দিকে শুটিং উটিংও যাই, আর যদি আমরারে সাক্ষাৎ হয়, তাইলে একটু সুযোগ সুবিধা করি দিবা আমরারে শুটিং করতে, কারণ শুটিংর প্লেস না পাইলে নাটক কমপ্লিট করতে খুব অসুবিধা হয়। নাইলে প্রায় অর্ধেক নাটক একদিনে করা যায়, যদি শুটিংর বালা প্লেস মিলে, বাড়িঘর মিলে, সব কিছু মিলে। আর আজকে যেখানো আইয়া শুটিং করিয়ার, ইখানো আমার এক আত্মীয়র বাড়ি। আর ইখানো মানে আইছি, আওয়ার পরে তে এখন পর্যন্ত আর ইটা মানে অনেক কিছু মানে তান তানরে কষ্ট দিয়া আছি, কয়েক দিক দিয়া কষ্ট দিয়া আছি, একটার পরে একটা খাইয়ার আর ব্যবহারও করিয়ার অনেক জিনিসপত্র। তার লাগি তান তান লাগি দোয়া করবা, আর সবর লাগি দোয়া করবা, বেশ বেশ করি নাটক দেখবা, বেশি বেশি করি শেয়ার করবা। আপনারা যে যে আইডি ব্যবহার করইন, প্রত্যেকটা আইডি শেয়ার করার চেষ্টা করবা। ধন্যবাদ। সবে তো সব কিছু কইছইন, তে আমি সারারে অখান কইমু যেন আপনারা সারা বালা থাকইন, সুস্থ থাকইন, আর আমরার ভিডিও বালা করি দেখবা, আপনারা শেয়ার করবা। ধন্যবাদ।